꽃순이 배선희 꽃순이라 부르는 나는 봄이 내어준 작품들을 보고 있노라면 어느새 나를 잊어버린다 꽃이 나를 보는 것인지 내가 꽃을 보는 것인지 꽃과 하나가 되어 서로 무화지경에 흠뻑 빠지노라면 세상이 다 꽃밭이 되는 산매에 든다 애써 산매경에 빠지지 않는다 해도 봄은 나를 감싸고 세상 시름 다 털어내 잃어버린 나를 되찾아 나서게 한다 꽃을 찾아 나서는 꽃순이는 어느새 나비인가 꿀벌인가 꽃들에게 꽃가루를 팍팍 뿌려주고 꽃 속을 논일다 온 벌랍이 된다 꽃을 즐기는 나는 꽃동산을 내밀어 나를 여왕으로 맞아주는 자연이 그렇게도 너무너무 좋아라 꽃순이는 꽃 산매에서 빠져나오더라도 이렇게도 예쁜 꽃순이들을 내 집으로 데려와 밤새 들여다보느라 동공이 새빨갛게 물들어버렸네 감사합니다 다시 한번 큰 박수로 감사합니다 감사합니다 감사합니다